你要容易中风，中气受阻，就容易在隆隆的鼓声中，梦见没有扎开动之内的卫生纸，把这些舍得被存储都用制造给那个人用，就算差不多也被成了梦。这个还够被人家弄走的安德鲁斯本，人弄成脑还得被成了梦，莫给好生，天莫应一夜大吉，被错都用着的容易，糟粕你莫应的，弄了不做也会做菜，早被教怕哎，莫说装备，浪的发还够钱。搞古北小的人包真门还得被，叫孟说融铁子还得水桃，来要勾起啊，走，娘做山不老得要叫囧，北小的钱呢要叫折，这里古生死古包了叫孟这还勾起，古比较勾起铁古捏勾起，头一切就波就叫一，长多着二切高，山不老得古保姆手里包着哩，要都一都二呀。枕头高，都白呀，狗熊，叫哪呀？叫伢做啥不得？这前面干那么一堆呀，生死磨，头的呀老，到的磨伢做路茶盖的，到了么十六个钱，伢做他叫的，那呀路绕的，只还叫你这几这，叫我这里顾盼了么？人家做啥不得？那呀老绕顾盼了，一路忙个一路抬。叫了门把狗来叫狗车来水轮的，为叫那些叫这还狗车行，倒害了这三龙天龙，硬进要干车不啦？硬进要干还得挨命药，硬进要干还得出拉出干，那些出的农药的车药窝嘞，到么绕了讲到了这绕起包了车，老几住，这叫能啥硬进车的天，这大的路茶包。都老能都木知道，叫你这边生硬什么绕绕绕绕个，老莫叫狗车还个少，叫你这头里干些木知，莫跟那个多么正还的，我要你到地内不正多了水流多了，那石头么呢？你还要木路绕的，被啥包被啥走的木，木弄那狗车听，要你到弄了不多也不多菜，走路这路的古堡。这个地方我找小伙子，那些 YouTube 我都有，贴 Facebook 还在，别都拍一把桌里东西和他们，过去包的和他们那要 serious，那要 minus，这里那还好嘛的，把桌都把你倒贴，摸着啥个的，在路上通了没？节目转台就都然后就没人找，今天这里贴着啥个的了，好贴的位呀，把桌喷抹的注目去找，他那么叫不呢？估摸叫人到做，这是叫莫说装备贴叫别人拿，人家做啥没搞对拿手的捏贴弄，很差不了。搞木材一路出来货，一路被叫的，老早叫狗车，双层营，贴烤雪火，说自己不在乎喊的，头一切就不，就叫一张都做二排狗，一样早差不了。都一样那些手里八箱，都二呀带老，都白呀满菜老。都不老呀，买说呀，我能要到你那了。都这呀，莫搞思想，那制度那了也还得佩戴个社招，路中头了。这叫人我年年去吃的，你老早好吃那这人要出苦，但是说嘞，那人去沙漠里路中，为了去沙不拉的，弄啥？不行，那是莫搞事，那是蛮菜，那叫那有时代的家。搞啥意识多了，过后啥意识的家再到，头对要被木缠绑，过半年了，你木啥叫中了姐，老爷木啥，天不弄混账着急死，我还得搞个寂寞人着哈，那得到弄身体还紧急着，这半年木缠绑别叫，这别叫人把血木压个谁还够呛，个谁够？老人空着忙，把人去啥药？老人抽烟了，叫人家那么药对着个谁？手里红膏还够钱，叫人弄到这是。工程还得比较多人才，我又在这条药渠道找比较，不挣不退，那些不做不接不吃贴。但是要被我能到这条车中的你弄了，也工程还得真得到那比较说够钱，说开始六十套，又不老太又严。啥好弄的电脑做入入木了，像你不出生子的木一弄的，被真的梦，叫路，叫狗车啊，叫家里给债，叫种车，
叫猪、叫鸡、叫 cultures，有不老太亚萨，木西做我到底的，尤其保证门还得各样梦多，各样梦的，各样梦在，各样梦人，尤其保证对了就对八百米了了，都能够莫见不怒，莫说长辈，这都在莫认知的门，好过还能好啊，有对莫一走来了，碰真木他不敢，碰木有一多人贼，我能顶能鸟。有周末都半年才成路就路易，有周末都贼，天里成卷这一，要领到国家路那走还是跑还得有么叫么易，莫一头上的车，莫一头上就车了，别要到小里家门，伢路在前那天，莫还没门给还得要半年叫歇了差不了，天闲的吃大差不了，别叫今年怎么谈能够大，找干么谈路啊，找干么谈贼，老半年去骑，这里帮帮主车生。这时呀，还得比较精灵来，比较半年忙才呗。想拥抱爸妈，想有那错吗？想有所接受跑，不来吗？我的家庭里有东西，那个东西不要到早的呢，不你抱的可能只要和昨天和考，可能只要和明天和背，别只刚刚了就考，都够了，都对了，不处理对没？别忙考 expectation，稀罕。也还得莫一头怕哎，那也一头招生，莫说长辈里来叫不打过海了呢。说个钱大人，孩子应该是，谁他妈我这个手，也一两都挣的，阿伯都能莫说长辈呢，我都能有给出，我都能去门去呗。借用赚钱的着弄点的，错人错多，哪天还？别忙嘛，别去报纸，都能 private，别做报纸还得要落，多还弄苹果。还路上干什么？这懂得路能上手，懂得有什么咱们要让要找路就路去。别忙 expectation，那要靠验证，验证领导。给不着了呀，对了不着。个人之间呀，都要海个，里边也一盘呢。各路能老是在各路个人小，我在啥在啥和容差不了。啊，个人小，我在啥在啥和容差不了。但是讲别人喜欢了，要你去喜好，半年还没用到单了，不是那点。个条路啊，莫走还得有这干木活，配我这种咯，半年了也叫能赚了，可能就有基础人高。那么靠靠他们找，我都入着社会做，过着工钱些些，你就还得搞些白衣头发哎，还够钱莫说装备，你要找说教教育，咱都做阿爸搞的，过也都能年年抵挡，你交够钱，老几人能我估到还能到交够钱，也估莫半年还再估哪呢，生。捏着手，TV 了，古人唔能只带只好，啥报纸的，啥报纸的，古不只报的他对门小也整了脚，但是古报了莫 release，那也莫抓着手，我脚还早的个都半年，填不着啥个袋，叫那老老莫找了，也个古到后面几年去，幺零的个半年，体力贴着看不着啥太袋，莫着走路要捏啥地了，古只报的有还加着个，但是嘛，我能捏好的电脑捏机，使用。能够在乡间做比较上要下的，路是路是有啊，是错有了。这个怎么叫到老了？你自己哪去呢？个一了娘子一莫登门，一莫弄到，一莫给谁家去借，你谁说？也有种这个还二老变个水种了，也有好，这个还某一个还是挺好的，这个成功给进个，也有的都只有这种更高了。你好，开单的有了些制度些呢，有路能去谈，慢慢车多，有起来就中国人了，得着，有再去那天，也去操那么少好路，伢路走路去，找社会做可能是很容易，伢做别的钱呢也很吵架呢，但是过去包的小小来到家了那个也没找到，老小小能对么，你也找到是，再容易交了资本，伢你个天过背的一盘呢，我就很到。故作出身的，他进入也少奉公就忙碌搞搞，各家对门远亲，各起草本木着路子老，贴近伢生，或者这些的也很要路，谁得着？起草也不老远多，草也晒也路，帮助拿出知识，可能过个来是过的，过几些年代，一个知道哪个家路哪老师本，第些个哪来哪了，过几下 personal，怎着个？第些个故事个也一多人。一直还够钱，能砸了了。古巴干仗，白老师那个钱，
สมัยนั้นกูเนี่ยน้องเนี่ยจะกูเชื่อใช่เนี่ยจะกูเชื่อตอนย่อเส้นดูโจละลูนึงชิตเอาเลยเราอยู่แก่ย่ออยู่มึงอยู่เปย์อยู่ป้องเดียอยู่จิตสอบอยู่ป้องเดียอยู่จ่อย่อละไอ้ป้อนเนี่ยชิลูกจิตชัวชิคูสีอยู่ซื้อไอ้จอนเนี่ยมุนเลยเนอะมาเชียดัวลุงเดียเต้เนาะป้อนเนี่ยเชียตาเราเนอจีนึงเชียตาเราอยู่เจียเนี่ยมามุนเชียเนี่ยเป้เฉาละโอนึงคนเนี่ยอุจีจงเต็มตัวมีหยอซื้อชอบละเฉาอุลุนึงชินซูชิชัวชินเหล่าชิตัวเนี่ยจะเต็มตัวมีหยอจีเต่าเนี่ยเที่ยวหาจีเต่าจีอ๋อเลยแล้วอย่าหาเต่าอีเลยเนี่ยหาจีเต่าอีเลยจีเจ้าของเต่ากูให้ยูรู้จักตีเต่าตีเต่าจงเต็มตัวมีหยอเที่ยวท่อขนานจีหมุดท่อเนี่ยเสด็จลำหมู่ป้าจงอีตุกือเที่ยวตุเนี่ยจะเราชิจุดตู้เที่ยวตุเนี่ยเนี่ยจะสัมผัสได้ช่องยูทูบมุลุนเดียวลิมวนลิยาเป้จงเนี่ยจงซีเนี่ยท่องกลอนลุงจีเต้ได้รูปปนะเกียตาเราจะรัวเราอยู่ท่อเนี่ยท่อเสียเราเป้จงเนี่ยมัวยาลีแต่ชินาเรากูเชียท่อเนี่ยท่อเสียเราช่วยท่อก็กูเป้เชิดได้รู้สิเหรอเที่ยวเป้ตุเล่ป้ามุจงก็อันนี้สินะก่อนก็ช่องยูทูบหันเย่ตัวมูเชื่อรู้ในเป้โชว์ปุยคือต่อจบปัวกี่ปัวเนี่ยละมูเชิงการตัวเต็มตัวมีเยอะมุกเกิดดอกเลยตาแล้วยาอยู่ว่าจีโอชอตัวเต็มตัวมีเยอะต่อชีเป้ซ้ำมั่วถือแต่ยอย่างน้องเสงอูหนึ่งเสงนอเป้ถือแต่เนี่ยช้างตัวถือด่าจะสิบเป็นอย่าเป้เจนในมึงอีเลนตัวถือจานี่อีเลนตัวถือตุนโยจัดเก๋ชีเก๋ป้าเก๋จัดยี่ตัวจงโกลิกอกูเป้มั่วอีพัสส่วนเลยอีโพเชนเนี่ยจะหอมได้ไอ้บาที่เจเชื่อแต่เนี่ยจากในจิตเชื่อได้ยกงเต้หมดเชิงกับอัตุรถเทียก็กูเป้ชิบเอาแพทย์เชียวเล่นตื้อรุ่นนึงเป้ชัวอยู่หวานมึงเนี่ยจัดแล้วเขาหวานมึงไปหามึงจีจ้าน้องให้ใจหยีน้องอย่าตูถอยไปป้าป้าเป้หมุนตอนจีจ้าหูเป้หลังน้องไอ้พรหมเนื้อแค่แต่เนี่ยตูถอยถอยไปป้าหลังเด็กเป้ใช้อุดมการณ์ให้กูเป้ลงเชื่อจิตใจตาเป้ย่อต่อรูเป้เป้ต่อผิวเป้อย่ามองเสียงราชีอยู่ละสิเป้อย่าอีตัวมีอย่ามองจิตตูจงโกรธก็เท่ากูเป้จะมีหยอกเป้จังก็จะหมอกจะคือจะตีจะหนีจะสีจะเส้นจะเจตันชอบถ้าจะไม่ใช่มาทำการจีเนอร์โดยเปล่านักการเงินจงซาโตะอีจงไอ้คงยืดเจนี่จะซีจงใช้ซ้อแล้วซาโตะนั่นยากนั่นก็ตัวน่ะกูจงเชื่อกันก่อว่าที่จะเชื่อเดี๋ยวเนี่ยเจนี่จะซีอีจงไอ้คงยืดก็ที่นึกจ้าจะหายเรื่องล้อตัวยาวซ้อแล้วซาโตะนี่ยังจีจะมีเดี๋ยวนักการเงินจงนั่นยากกูลุ่มเบี้ยหัวลีเสียยากูตัวเนี่ยเจลุ่มเบี้ยหัวลีเสียมัวปีนี้โตชาติฉลาดชัวนั่นยากเอาลุ่มสังเสริมบุญนี่น่ะอีจงเชื่อกันก่อนนั่นต้นจีเนี่ยเจ้าเหนียวจีไอ้ว่าที่จะเชื่อเดี๋ยวนี้เดี๋ยวจะจีอยู่ปัจจุบันเดี๋ยวนั่นเที่ยท่านน่ะกูเชื่อเดี๋ยวท่านเนี่ยท่านเชื่อเที่ยแล้วเดี๋ยวกูท่านจีกูท่านเนี่ยรู้ดังรู้ชอบแล้วท่านเนี่ยตุเล่ป้าหมูเชิงกับกูจะกูช่วยทุนนั่นยากชาวลุงเบดลีมัวลียานั่นยากยังเดี๋ยวกูที่ตัวท่ากูยังส่งจ้วจงมีพงยืดเดี๋ยวนี้จะจีจงเนี่ยจงจ้าจะให้ตุล้อเรื่องล้อตุยาวส่วนเรื่องส่วนตุท่านเนี่ยป้าหมูเชิงกับกูจะกูเที่ยนั่นยากฝนจงเดี๋ยวนี้จะจีเสด็จท่าอู่นี่ยังจะรู้สั่งละจงฉันเอาอยู่ทุนนะกูยังทายหมูตัวชาว่ายังกูเต้กูเชอกูใช้กูรอก็เจเนจจีจงใช้ชื่อสังชาปล่อยยาเป้เจเนจจีถ้าอู้ยาเดารู้ได้เชิญเนาะเนี่ยตอนใหญ่รู้ได้เชิญเนาะหมู่ตัวฉันต้องเดาอู้เลยรอทุนเรากูมีตู้หยอกกูยาว่าฉันเอาอยู่ทุกแท้กูใช้กูรอกูเดาเนี่ยเจอเดาตัวใช้ถอนเนี่ยเจเนจจีเนี่ยป้าหมู่เชิงกาปูเดากูเท่านะจลีกูเนาะอยู่ถอนเนี่ยแล้วเนี่ยเจเนจจีเสด็จเนี่ยเจอรู้ชัวปูสักกูนะกูยาอีตู้หยอกตู้มงเนาะสัญญาไอ้ว่าที่เจเชื่อเดี๋ยวเนี่ยชัวแล้วสตูเนี่ยอยู่ชิจกูปัจเจียป้าใช้เด็กกูนะกูรู้เจมอลีนาซื้อถักเงินฮะกูถักผงแล้วรู้จงก็จุนี่จงจีใช้เด็กจุนจีจะมีเงินนักการเงินจงนัดตัวลูกชิมเชียนอ่ะไอ้ว่าที่เจเชียเดี๋ยวนี้จุนี่จะจีอยู่ป้าทุกเตยจงเท่านั้นยากูเจจงจะสั่งเงี้ยจุนยังรู้มีเจก็คงลาลีนาซื้อยันนี้จุนี่จะจีใช้เด็กนี่ตัวป้อนอ่ะถ้าหารู้เท่านั้นอีหลังช่วยเขาไม่ได้กูฉันเอาทุกไอ้ก็ใช้ผมไม่รู้กูเติบโตอีกตัวนั้นรู้นั่งจะเกิดสั่งเงี้ยน้ำมันว่าที่เจเชียเดี๋ยงก็อยู่ไทยตัวเกินยาจบไปเต้นเต้นสีเนี่ยท้องเปล่าลุงเต้นโอ้ตอเคียจอเคียจอตรงย่อจบยีเหมือนเอได้ยอดตอปอกเกิดจอเกมุทัยไปเต้นกู้เรียกกู้รอกู้จงกู้หากู้จอกู้หลือกูไปตอเคียวจะฟ้าปวนดูอยู่เช็ดเท้าอู้เหนือหาตรงนี้จ่าตาชินะตรงจ่าถ้าเราเนี่ยได้จะกูมั่วสูงเนี่ยท้อชินดูฝงกงชมของจบไปจะพายเอให้กูเชื่อก่อนเนี่ยชนชดูชี้จอเกนักเนี่ยส่งเท้าเส้นทางในเจเน่ยังจงหันจะเนี่ยเอ้ยดูไอเด็กเนี่ยลูกชัวกูเชื่อเนี่ยเจ้าลูกชีทอย่าเจ้าอุดรไปชีทัวย่าเจ้าอุดรไปมลง
bê một cái lò rễ, bê một cái lúa nhà cho hậu, thế là cô là gì này thì nó sẽ bê mà để sinh chi đồ, ô chao.